하늘의 무지개를 본 적 있으신가요? 참 아름답죠? 근데 문득 이런 생각이 듭니다. 무지개는 그저 비온 뒤에 생기는 자연현상일 뿐일까? 왜 하필 무지개일까? 그냥 햇빛에 물방울이 굴절돼서 생긴 과학적인 현상으로만 봐도 되는 걸까? 혹시 이 무지개가 어떤 더 깊은 의미를 담고 있다면? 혹시 우리 인생에 하늘이 보여주는 사인이라면? 그렇다면 지금도 이 무지개가 우리에게 무언가 말해주고 있는 건 아닐까요? 오늘도 성경의 지혜를 찾아가는 여기는 조연실천 신학연구소입니다.